สุดใดบางคนอักนีสมสภาคมได้โจมกันวิดีโอคลิประบักยมดอปิเซมุยนี้ทั้งนี้ช่างใจดมเล็กนักอักนีบุญกันลึกในขนมการจับประเดิมดมโบงดมโบงทำไมทำไมสมังสมังสำหรับบางคนได้เติบแต่จับประเดิมหรือก็เติบแต่สำหรับจัดหาเนี่ยต่างอักนีจังโจรวมการเงียยูทูบจังบานลอยไปยูทูบจังบางแห่งเติบกระซาระบานเนี่ยอักนีในขนมบันไดสังคมยูทูบมุยนี้ខ្ញុំដឹងថាបងប្អូនទាំងអស់គ្នាចង់បង្ហាញទេពកោសល្យរបស់បងប្អូនទាំងអស់គ្នាបងប្អូនទាំងអស់គ្នាមានរឿងជាច្រើនដែលចង់ចែករំលែកទៅកាន់មនុស្សទូទាំងពិភពលោកទៅកាន់មនុស្សដែលកំពុងតែមើលវីដេអូរបស់អ្នកទាំងអស់គ្នាតើគន្លឹះពិសេសទាំង4នោះមានអ្វីខ្លះខ្ញុំនឹងបង្ហាញបងប្អូនទាំងអស់គ្នានៅក្នុងវីដេអូរបស់ខ្ញុំមួយនេះសម្រាប់បងប្អូនថ្មីថ្មីដែលអត់ទាន់បាន Subscribe Channel របស់ខ្ញុំបងប្អូនអាចចុច Subscribe Channel របស់ខ្ញុំបងប្អូនអាចចុចសញ្ញារូបកណ្ដឹងដើម្បីទទួលបាននៅគន្លឹះវីដេអូថ្មីថ្មីក៏ដូចជាបច្ចេកទេសផ្សេងៗនៅក្នុងការរកលុយពីបណ្ដាញសង្គម YouTube មួយនេះបងប្អូនដែលមានចម្ងល់ផ្សេងៗបងប្អូនអាចសួរខ្ញុំតាមរយៈ Comment នៅខាងក្រោមវីដេអូរបស់ខ្ញុំមួយនេះខ្ញុំនឹងព្យាយាមឆ្លើយតបទៅនឹង Comment របស់បងប្អូនឲ្យបានគ្រប់គ្រប់គ្នាកុំឲ្យខាតពេលខ្ញុំនឹងចែករំលែកអ្នកនរណានៅចំណុចទី1ដែលខ្ញុំជាក់ស្ដែងខ្លួនឯងជាអ្នកធ្វើគឺខ្ញុំថតវីដេអូទាំងឡាយណាដែលខ្ញុំស្រឡាញ់ខ្ញុំថតវីដេអូទាំងឡាយណាដែលខ្ញុំមានទេពកោសល្យខ្ញុំថតវីដេអូទាំងឡាយណាដែលជាជំនាញឯកទេសរបស់ខ្ញុំហេតុអីបានជាខ្ញុំធ្វើអញ្ចឹងទី1កាលណាខ្ញុំថតវីដេអូដែលខ្ញុំស្រឡាញ់អ្នកនរណាថតវីដេអូដែលអ្នកនរណាស្រឡាញ់អ្នកនរណាចង់ធ្វើវីដេអូដែលអ្នកនរណាពេញចិត្តអ្នកនរណាមានទេពកោសល្យដែលអ្នកនរណាចង់បង្ហាញអ្នកនរណាធ្វើវាអត់ហត់អ្នកនរណាធ្វើវាដោយអត់មានបាក់ទឹកចិត្តទោះបីជាអ្នកដតីថាមិនក៏ដោយក៏អ្នកនរណានៅតែខិតខំធ្វើវាជាប់ជានិច្ចទោះបីជាអ្នកនរណាមើលអត់ទាន់ឃើញផែនទីកំណត់មើលអត់ទាន់ឃើញដែនដីកំណត់ទើបតែគាត់ជឿគេគាត់គេនិយាយថាធ្វើ YouTube ដឹងតែបានលុយនៅពេលដែលបាន 1,000 Subscriber និង 4,000 ម៉ោងប៉ុន្តែទោះបីជាអត់ទាន់ដល់ចំណុចនឹងក៏ដោយក៏អ្នកទាំងអស់គ្នានៅតែមានអារម្មណ៍ថាចង់ថតវីដេអូចង់បង្ហាញទេពកោសល្យរបស់អ្នកទាំងអស់គ្នានៅពេលដែលឃើញ view កើនឡើងបន្តិចម្ដងបន្តិចម្ដងនៅពេលដែលឃើញ subscriber កើនឡើងមួយថ្ងៃមួយមួយថ្ងៃពីរយើងនៅតែខិតខំទាំងអស់គ្នាដើម្បីផលិតវីដេអូជាមួយគ្នាដើម្បីផលិតវីដេអូឲ្យមានគុណភាពបំរើទស្សនិកជនរបស់យើងអ្នកទាំងអស់គ្នាត្រូវចាំថាបើសិនជាអ្នកទាំងអស់គ្នាចាប់ប្រាំបង្កើត channel មកហើយអ្នកនរណាមាន subscriber មួយថ្ងៃមួយថ្ងៃពីរនោះ channel របស់អ្នកនរណាគឺកើនឡើងជានិច្ចហើយហើយបើសិនជា view របស់អ្នកនរណាកើនឡើង graphic ឡើងតិចម្ដងតិចម្ដង channel របស់អ្នកនរណាច្បាស់ណាស់គឺពិតជារីកចម្រើនពិតជានឹងទទួលបានលុយនៅថ្ងៃណាមួយជាក់ជាមិនខានដូច្នេះចំណុចទី1សូមថតវីដេអូផលិតវីដេអូទាំងឡាយណាដែលបងប្អូនទាំងអស់គ្នាចូលចិត្តផលិតវីដេអូទាំងឡាយណាដែលអ្នកនរណាពេញចិត្តផលិតវីដេអូទាំងឡាយណាដែលជាទេពកោសល្យរបស់អ្នកទាំងអស់គ្នាហើយបន្តមកទៀតអ្នកទាំងអស់គ្នារៀនកាត់តវីដេអូនេះតាមរយៈទូរស័ព្ទដៃឬក៏តាមរយៈកុំព្យូទ័ររបស់អ្នកទាំងអស់គ្នាដែលអ្នកទាំងអស់គ្នាកំពុងតែមានខ្ញុំជឿថាបងប្អូនភាគច្រើនគឺជានិស្សិតអញ្ចឹងយើងមានកុំព្យូទ័រនៅក្នុងដៃស្រាប់ transfer file ពីទូរស័ព្ទចូលមកកុំព្យូទ័រអ្នកទាំងអស់គ្នារៀនកាត់តវាបន្តិចម្ដងបន្តិចម្ដងថ្ងៃណាមួយអ្នកទាំងអស់គ្នានឹងមានជំនាញនៅក្នុងការកាត់តវីដេអូច្បាស់លាស់ហើយ professional តែម្ដងចំណុចទី2គឺជាចំណុចពិសេសផងដែរអ្នកនរណាគួរតែយក channel ណាមួយធ្វើជាគំរូរបស់អ្នកនរណាឧទាហរណ៍អ្នកនរណាអាចយក channel Mr Beast ឬក៏អ្នកនរណាអាចយក channel V Pro Game ដែលជា channel ខ្មែរប្រសិនបើបងប្អូនធ្វើ game ជាទូទៅ Mr Beast គឺគាត់ថតវីដេអូគាត់អត់ត្រូវ focus ទៅលើ content ណាមួយច្បាស់ទេគឺគាត់ធ្វើបានន័យថាគាត់ទៅដល់កន្លែងណាគឺគាត់ធ្វើ content បែប surprise នៅកន្លែងហ្នឹងដូចជាភីតផាយក៏ដូចគ្នាដែរគាត់សតតែជា YouTuber ធំធំដែលជា idol របស់ខ្ញុំខ្ញុំតែងតែ follow ទៅតាមយោបល់របស់គាត់ទៅតាមគំនិតរបស់គាត់ឃើញថារីកចម្រើនដូចជា Sin Media គឺខ្ញុំតែងតែ follow ទៅតាម Sin Media ផងដែរដោយសារ Sin Media គាត់ផ្ដល់នៅ idea ថ្មីថ្មីខ្ញុំចូលរួមវគ្គបណ្ដុះបណ្ដាលជាមួយគាត់យកអ្វីដែលខ្ញុំមានមកចែករំលែកទៅកាន់បងប្អូនអស់គ្នាអ្វីដែលខ្ញុំរៀនពីគាត់មកចែករំលែកទៅដល់បងប្អូនអស់គ្នាធ្វើយ៉ាងណាឲ្យ channel របស់បងប្អូនអស់គ្នាកាន់តែឆាប់រីកចម្រើនពីមួយថ្ងៃទៅមួយថ្ងៃបន្តទៀតដូច្នេះអ្នកអស់គ្នាកុំភ្លេច
รกชแนลนามุ้ยได้จีชแนลไอดอลรบบานเนี่ยนะนี่รกชแนลนามุ้ยได้เนี่ยนะนี่ยกมาทัวร์จีกับรูบัสนจีคอนเทนต์รบบานเนี่ยนะนี่เสียงปุกวัดเนี่ยนะนี่ไอยกชแนลรบบากวัดทัวร์จีกับรูไฮเรียนโซดปีกวัดมันติงดองติงดองโจทย์คัสตอมไอชแนลยื่นทัวร์อย่างนั้นเอาเสียงกวัดโจทย์ดักคีย์เวิร์ดชแนลปล่อยยื่นทัวร์อย่างนั้นเอาชแนลปล่อยยื่นเสียงตัวนั้นชแนลรบบากวัดจำนวนที่ใบเนี่ยนักเรียนบรรจับใบจำนายลอยติงอุปกรณ์หรือก็ติงไว้เซ็งเต้เนี่ยนักเรียนเมียนตุรกีแซบเนี่ยนักเรียนปลายปลายตุรกีแซบเรียนกัดต่อในขนมตุรกีแซบในระหว่างเนี่ยนักเรียนเนี่ยนักเรียนปลายคายมาสเตอร์เนี่ยนักเรียนปลายซอฟต์แวร์เซ็งเต้เนี่ยนักเรียนปลายไอโฟนปลายไอมูวี่ดังใบกัดต่อวิดีโอระหว่างเนี่ยเพื่ออย่างนั้นวิดีโอระหว่างเนี่ยนักเรียนเมียนคนเพียบเมียนประหยัดแต่เราไปยูเวอร์ระหว่างเนี่ยไอวิดีโอระบายเนี่ยเราเนี่ยเตี้ยสาวส่งกับไอเวงเป๊กส่งกับไอเลิฟปิดดับแพรมเนตี้ชิปิเซ็คคือบองโอนทำไมได้เติบแต่ชาพนาอันติบัววิวเบอร์ระบายยังกวาดรัสควอลทายยังจีเนียนาเต้โดยเช่นนี้จำนวนสำคัญคือในปีเด็กกวาดเมื่อวิดีโอระบายยังแต่ยังพอดาวพอไปยาวไอคลาสแต่ไอกวาดเนี่ยเราคือไอประกาศคอนเทนต์ชิชรันประเภทตามจำเนียนบางเนี่ยเราคืออบรมกับซานดาเลงบ่าหรือก็ยังหาทาจีพรีเมทิวบ่าคอนเทนต์ by พรีเมทิวคือจีคอนเทนต์ by ตู้ชิงเก้ทำไมยังเคยคอนเทนต์บ้ายนฮอคอนเทนต์ระเบียบเลงยนฮอคก็มีนวิวชันคลังนัดไหนกรณ์แต่เลงเกมในคอนเทนต์ปนน้อเนี่ยเราเนี่ยอ่านแปล Microsoft Flight Simulator หรือก็เนี่ยเราเนี่ยอ่านแปลXPlan ดับมวยสำหรับMicrosoft สำหรับ Windows นั่งสำหรับ Mac บ้านโดยเฉพาะโดยเฉพาะเนี่ยออกนี้อ่านแปลแปลตรมแต่อุปกรณ์สามัญได้เนี่ยออกนี้มีในขนมได้ยาวเวียตัวทอดวิดีโอยาวเวียมาเรียนการต่อยาวเวียมาอัพโหลดวิดีโอเนื้อเป็นเนี่ยออกนี้ครบหมดปอนด์ Subscriber หนึ่งบุญปอนด์เมาส์เนี่ยออกนี้นั่งตัวบ้านจำโนได้เนี่ยออกนี้สะสมนั่งตัวYouTube จำนวนคือจำนวนบันทึกเรียงระหุดเอาแต่วิดีโอรบเนี่ยทางนี้ออริจินอล YouTube คือเชียร์ดำเนินสองเพลง YouTube มันมีนโกได้ฉบับลวงเทคือยื่นหาดูจิตดาในเลเวลซักให้ YouTube อันมีนกับนัทฮะในเองเตรียมมีนมาเลียน Subscriber หรือก่อนในเองให้นักชมถ่ายแต่ประกุดไปเจนที่นี่อัตเต้ YouTube เนี่ยนะเพื่อคือเนี่ยนั่งตัวตัวเนี่ยนะเพื่อจราจรเนี่ยนั่งตัวตัวบันในรัฐพอลจราจรตัวตัวบันในจำนวนจราจรจำนวนที่บุญชมเลือกตัดจัดไอ้บองโอนคอมพลัดวิดีโอทั่วอย่างนั้นเอาวิดีโอระบบบองโอนบานมวยสัปดาห์มวยหรือมวยสัปดาห์ใบหรือมวยทั้งไงไอ้บานมวยกับบานได้ประสันแบบบองโอนเมียนเปิลตุ่มเน่ประสันแบบบองโอนเมียนคิดยื่นใหญ่สมัยครับประสันจะบองโอนได้จัดได้ไกลทำฟูลไทม์จะมวยหนึ่งยูทูบให้ต่างอ้อนี่เตี้ยสาวชมใจรำเละเนี่ยอันนี้ชมมันตัวบานไอเต้มันเหม็นจีเน็ตเวิร์กมาร์เก็ตติ้งไอเต้เหม็นยูทูบเอาเลยชมเต้นะเนี่ยอันนี้ชมใจรำเละแต่การเนี่ยอันนี้คือดาวไดสลังดาวการโจชัดบักยมดาวชมโจชัดจังช่วยเนี่ยเตยชมโจชัดใจรำเละนะไว้เด็กชมเมียนจีจิงบังกับตบในขนมอารมณ์บักยมแต่เนี่ยไอเนี่ยทุกคนชมมันสบายจัดเอาไว้ในช่วงบันใจดำเล็กแต่บางคนออกเนี่ยคือทุกช่วงรวมเพิ่มชัดทุกช่วงสมัยชัดอย่างไรนะก็มุ่งให้ช่วงถ่ายแต่ผลิตวิดีโอไอ้บันมุ่งได้ดำใบใจดำเล็กแต่การบางคนออกเนี่ยบันดำจงกร้อยคือเนี่ยออกเนี่ยส่งกลุ่มตอนอาเกตปีเรื่องหมุดปอนด์ subscriber หนึ่งบุญปอนด์เมาส์เนี่ยออกเนี่ยคัดคำผลิตวิดีโออย่างน่าไอ้บันหล่อสั้นเนี่ยออกเนี่ยคัดคำอัพโหลดวิดีโอรบเนี่ยออกเนี่ยดาวก้มมือเลยสักหมุดปอนด์ subscriber หนึ่งบุญปอนด์เมาส์พวกหมุดปอนด์ subscriber หนึ่งบุญปอนด์เมาส์คือเจริญตะพาร์ในเป็ดเนี่ยออกเนี่ยทุกสกังมาเพียบทอดวิดีโออัพปีวัดคลวนปัจจัยกระเตงในขนมการปลายปลาบันไดสังคมยูทูบมุ่ยนี่อาการแต่จะไปให้รัฐพอลมือปอนด์ subscriber หนึ่งบุญปอนด์เมาส์เวียดังเมาส์ได้ไอเองมุ่งนั่งบรรจับขยมเมียนดับวิดีโอปีสำหรับใจลำเล็กแต่บองปอนด์ออกนี้ให้ในขนมขังกราม link description ขยมเมียนวิดีโอจีจานสำหรับใจลำเล็กแต่การบองปอนด์ออกนี้เนี่ยเราเนี่ยไอเติมมือวิดีโอระบบขยมมุ่ยดับใบเรียนอัพปีวัดคลวนดับใบอภิวัตจำแนกดังระบบเนี่ยเราเนี่ยในขนมวิสัยการเงียยูทูบมุ่ยนี่ปันเต็งมาดองเต็งดองดาวอัดเกิดใครจังหวะจบในวิดีโอนี้เนี่ยเอาคณีตรดังทาส่งผลิตวิดีโอเอาไปรัดเพียบระบายเนี่ยเอาเฮียปนแต่มันจำบัดกระทาวิดีโอนี้จะวิดีโอโปรเฟสชันนอลหรือหล่ออัดจังนุเตอัพโหลดวิดีโอตามรัดเพียบระบายเนี่ยเอาเฮียผลิตวิดีโอระบายเนี่ยเอาเฮียแต่ตามรัดเพียบระบายเนี่ยเอาเฮียนับเป็นเนี่ยเอาเฮียกระทาวิดีโอระบายเนี่ยเอาเฮียสะอาดสำรวมหายคืออัพโหลดเตเลอร์ชาแนลยูทูบระบายเนี่ยเอาเฮียบานดาวมันจำใบกระทาตัวแต่วิดีโอหล่อบอมพอดเติมเนี่ยเอาคืนอัพโหลดบานุเตอคนเนี่ยเอาคืนมาลองเทียบได้ตามด้านวิดีโอบอกยอมมุ่ยนี่จะปีจำนวนจับได้มาหดเอาตีมันจับ
ยื่นหนึ่งชุดคะแนนวิดีโอทำไมระบักยมการเลือกตัดจัดระบักยมการเฟื่องดำเนินต่างอ่อนคะแนนในขนมชนามปีปอนมาภัยมวยเนี่ยอ่อนเฮียหนึ่งชุดใจหนึ่งจงชนามปีปอนมาภัยมวยนี่เจ้าจีมันคันออกคนเนี่ยอ่อนเฮียลองตีดยื่นหนึ่งชุดคะแนนวิดีโอคุณเลือกพิเศษไปยูทูบระบักยมทำไมบรรทออบรรทออตีด